큰 바위에서 휴식하는 외가리 힐링. 잔잔한 계곡, 큰 바위 위에 외가리 한 마리가 조용히 서 있습니다. 물소리만 흐르는 시간, 외가리는 긴 다리를 접고 천천히 주변을 바라봅니다. 바쁘게 날아다니던 순간도 잠시 멈춘 채 햇살과 바람을 즐기는 듯한 모습, 가끔 목을 길게 뻗으며 깊은 숨을 쉬는 듯합니다. 자연은 이렇게 잠깐의 쉼만으로도 마음을 편안하게 만들어주네요. 오늘도 외가리처럼 조용한 휴식의 시간을 가져보세요. 힐링 애니쇼츠 구독, 좋아요.